오늘도 시끄럽네 참. 윗집 아저씨 일찍 퇴근했나 보네. 발꿈치로 쿵쿵. 옛날 아파트라 그런지 소리가 다 들려서 스트레스야. 진정해. 진정? 난 저 쿵쿵거리는 소리 때문에 이명이 들려서 밤마다 잠을 못 자. 한번 귀가 트이면 엄청 신경 쓰이지. 스트레스 때문에 건강에 미치는 영향도 분명 안 좋을 거야. 층간소음 갈등으로 인해 최근 전남 여수에서는 살인사건까지 발생했지. 이 때문에 최신 건물에는 이중 바닥을 시공하기도 하고, 시중에는 노이즈 캔슬링 헤드폰이나 소음 방지 슬리퍼 같은 제품이 나오기도 하지만 아직 근본적인 문제는 해결되지 않았어. 층간소음 문제를 해결할 만한 다른 좋은 방법이 없을까? 너무 고통스러워. 한번 같이 고민해보자. 거기 방구석 해결사님, 층간소음을 예방할 수 있는 아이디어 또는 층간소음 발생 시 이웃 간 다툼을 해결할 수 있는 좋은 아이디어를 갖고 있을 것 같은데. 도전 한국에서 아이디어를 제시하고 진정한 사회 문제 해결사가 되어보는 건 어때요?